সব আপনার খানকে সালাম জানাই দিয়া আছে কই কিনি তো কথা আমি শেষ করাছি কোনবা হিন্দু আছে কোনবা মুসলিম আছে কোনবা ইসাই আছে কোনবা বুদ্ধিষ্ট বি আছে ইউনিয়ন তো কি কারণে আছে মন গাড়ি अचानक কেতিয়াবা ঘটনা হৈ যায় এক্সিডেন্ট হৈ যায় ইটো টাইমতে ড্রাইভারকে দিখে Welcome back to my channel. Today I'm here at Langami Park and Dimapur District Driver Union. They are having picnic here, so I'll be doing a vlog with them. So the driver unions, they are already here. You can see. যদি তাতে ওলাইছে বলে তো ইউনিয়ন লা ফান্ড যাব তো খালি তো নম্বর মিলাবলে আছে তো তো অঞ্চল তো আপনি এটা করে দিবি না ভাঙা বানো আতে পুরা অঞ্চল না পুরা অঞ্চল এটা অঞ্চল আছে দে এটা চ্যাটে বুঝবি না আসামে ASMB না বোঝানো কুমা কুমা আর লবি দেই নহলে এনেকা তো ভাল নাই সব বাহারে টাকা দেবে ইনিকা হলিবি এতিয়া স্পটে আছে এটো তো লব লাগে ভাড়া আই কিনা লব আইবে ফোন নম্বৰ হৈ যাওলা ইনি কন্টাক্ট নম্বৰ এই লিখি দিব ও 8414 আপুনি ওলাব নেকি লটাৰীটো নইলে এনেকা নিচিনা না অলপ 8414 আপুনি চাই আছে 4656 ada na নাই ওই দু গম না জিরো মিলে দে কাটা মালুই তেরাবো গোরে রাতে 11 বাজে আইছে মোয় গাড়ি গোটে রাখি ইও নমাই দিন না সামান রে এ কপ মা আলে একটু বড় রাখি রাখো তো ব্রেকফাষ্ট টাইম হৈ আছে এতিয়া সকলে আন্দা চাহ বি হৈ আছে juice chai anda Finance Secretary union ka din মাটি চা ঠান্ডা হৈ যাব দে আৰু এটো আমি বুঝতে মারো বুঝতে পাই যে মাটি না পাই সন্ধ্যা no chayam ko keno গরম নকরিরা লুই না খাবি দে মিলা নম্বর আমি খাবি দে
চ বেশি খাবি দে আন্দা ছিলি বলে বেশি দিগদার না আন্দা ছিলি বলে ইমান দিগদার খাবলে মজা না আন্দা পয়লা আহিছে না মুরগি পয়লা আহিছ হা মানুহ বেছি হৈ দে আন্দা পয়লা আহিছে না মুরগি পয়লা আহিছে কই চাবি मुर्गी नाइले तो अंडा नहीं बोला ओ सर प्रेसिडेंट बुला रहा था ना पहिला सबके थेंक्स दे আছে আমি খান আলাগ আলাগ জায়গাতে থাকিলে বি আহিছে सबके ঈশ্বৰৰ নাম পৰা ধন্যবাদ দে আছে আৰু Thank you, Chairman. और आमी बिशी थैंक यू अली ब्लॉक के दिया से ताई तो छोटो मोटो मन है पर नेपाली एसोसिएशन ते ताई काउंसिल चेयरमैन आसे बोले भी ताई डाउन टू एर्थ इनिका घुरी के ना ताई कोट की काम कर ले भी ताई ईश्वर नाम पर काम करा मना से अपने इनिका टाइम फैला के ना मखान इतो डिमापुर डिस्ट्रिक्ट ट्रक ड्राइवर यूनियन पर अपने के रिक्वेस्ट करा लगा अपने तो अपने टाइम दूसरा थकिले भी बिजी थकिले भी अपने तो टाइम आमखान के दिया गार्नी बिशी थैंक यू और सब मनु अपने के बिशी थैंक यू करके वेलकम करा से को के अपना के तो जानते हैं सब ताल मार के ने ताके बोले और इतिया आमी आमखान लगा ऑफिस बेयर्स किमान আছে এক্সিকিউটিভ কিমান আছে আমি আপনার খানকে ইটো ইন্ট্রোডিউস করে দেব আমি লাগা নাম কহি জুমে আছে আমি আপনার খান লাগা প্রেসিডেন্ট করে কিনা আহাসে কই কিনা আপনার খানকে সব জানাই দিয়ে আছে দে আমার খান লাগা ভিপি আউটো বিসু আপনার খান তো সব জানে হইলে বি ইটো আমার খান লাগা জিএস আউটো বজুমমি তাই তো একদম এক্সট্রা অর্ডিনারি আছে তাই কি কত আমাখান লাগা মেম্বার খান দুখ সুখ পাইলে বি যা মানু তাই আমাখান কে যুগ দিয়ে গেনে ইনিকা আমাখান কে লই গেনে আগে দিয়ে যাইছে কই গেনে আপনা খান কে ইন্ট্রোডিউস করে আছে আমাখান কিমান পয়সা ইউনিয়ন লাগা অলপ হইলে বি আন গেনে তাই হাতে রাখা তো তাই একদম টাইট পুরা ধরে গেনে রাখা কারণে আমাখান ইউনিয়ন তো অলপ আগে দিয়ে যাইছে ইতো কারণে ট্রেজার রহমান কে বেশি থ্যাঙ্কস দিয়ে আছে আমাখান লাগা संतोष थपा ताई दो फाइनेंस सेक्रेटरी ताई भी एकदम एक्स्ट्रा ऑर्डिनरी आसे कथा होइले भी यूनियन गार्नी बहाल का मानु और तो पैसा रास्ता तो होइले भी एकदम यूनियन ला पैसा तो यूनियन आगे दे जावो गार्नी कम करा मना से कोई अपना खान के इंट्रोड्यूस दिया से पब्लिसिटी इंफॉर्मेशन ताई कोत थाइले भी ओय इतो इंफॉर्मेशन दी दिवदो अतो कोइले ताई दु ताई लगा काम भी छोड़ के ना इतो ताई इंफॉर्मेशन आमा खान के दिया दु इतो माना से कोई ना अपना खान के जाने दिया से थैंक यू आमा खान लगा सब बुरा इतो गाने आज ताई आहा गाने ताई के बिशी थैंक यू दिया से दे इतो आमा खान लगा एक्सिक्यूटिव लगा कन्वीनर आसे ताई दु कोत होइले भी आमा खान गार्नी इदो एक्सिक्यूटिव खान के कथा गुरिगे ना की कामते होले भी आगे दे जावले खुशिस कुरा माने से गयन अपना खान के जाने दे दे थैंक यू या एक्सिक्यूटिव मेंबर दे थागा मेंबर नो गने एक्सिक्यूटिव मेंबर दे नाम ढाल के ना थागा खान किमान जन ऐसे एक बार उठा भी एक्सिक्यूटिव नाम थाजा खान बिशी थैंक यू अपना खान आमा खान ऑफिस बेयर्स लगा पीछे ते बहे के काम करा गार्नी आमा खान तो यूनियन तो ओलोप आगे दे जा से गए ना अपना खान के तो जाने दे से बिशी थैंक यू किमान मेंबर है से बिशी थैंक यू और इत्या आमी एकता आमा खान इदु यूनियन बॉडी बड़ा तो इदु कथा तो शेष हो से और आमा खान इत्या इदु साल 2020 बड़ा 21-23 तक ते आमा खान मेंबर तो जाने दे ताई खान के मुरा खान के रेस्पेक्ट दिबो
এতিয়া নম্বৰ 5 short speech Santosh Thapa Finance Secretary হলিবি তাই কোৱা টাইমতে আমি খান আৰু বি দুসৰা কে বি short speech তোলে 5 মিনিট কোন হলিবি ক'বলৈ মন থাকিলে 5 মিনিট টাইম দিব আমাক এইটো কাৰণে একজন হাতে হাত মিলাই কিনা কথাতে কথা মিলাই কিনা এইটো ইউনিয়নটা আগে লৈ যাবলৈ কোচিছ কৰিছে কইলে বেছি ভাল হ'ব কৈ কিনা জনাই দি আছে ইউনিয়ন প্ৰেসিডেন্ট পৰা কি কৰিব ভাইস প্ৰেসিডেন্ট পৰা কি কৰিব না সেক্ৰেটাৰী পৰা কি কৰিব তাইখন একলা বেৰাই থাকিব তো আমি এখন কথাতে কৈ তো একজন মানুহ থুকিছে কইলে নদী হৈ যায় না একজন থুকাটো সুখি যায় তো এইটো নদী হ'বলৈ তো আপুনি আৰু আমি নমিলাইলে কেতিয়াবি নদী নহ'ব তো কোনোবা হিন্দু আছে কোনোবা মুছলিম আছে কোনোবা ইসাই আছে কোনোবা বুদ্ধিষ্ট বি আছে আলাগ জাতি পৰা আলাগ কালাৰ মানুহ পৰা এইটো ইউনিয়ন একটা জাতি হৈ কিনে যাবলৈ আছে তো আলাগ জাতি পৰা একটাই জাতি হ'বলৈ আছে এইটো কাৰণে এইটো একটা জাতিটো আমি খান মন মিলাব লাগে একটাই মিলাই কিনে কাম কৰিব কৈ কিনে আমি খান সব মানুহ এইটো প্ৰমিছ কৰিব হলা জাতিখান কৈ কিনে মই আশা ৰাখি আছে তো মহিলা কথা ইয়াতে ৰাখিব থেংক ইউ কাম হইলে বি ছাড়ি কেনা আমাখান সব ড্রাইভার পলাব লাগে আর আমাখান রাস্তাতে দুঃখ সুখ হয়েছে কইলে বি ঘর লাগা আমা বাবা খান নপুঞ্চে দে পইলা সাথী ভাই দেখিব সাথী ভাই উঠাব পিছতে ইউনিয়নকে ফোন করিব ইউনিয়ন পুঞ্চে নিজি কাম আছে বাবলা কোনে সব মানুহ একি লগতে কিবা হৈছে হলিবি একজন পৰা সাথী বাই হলিবি কিবা হৈছে হলিবি কম্পিউটাৰ সব মানুহ একি লগতে জামা কোনে কিনে কলে পাল হ'ব এইটো কৰিব লাগে কৈ দিয়া আছে সব মানুহকে থেংক ইউ কৈ দিয়া আছে তো এইটো কিবা একটা ঘটনা হৈছে কইলে তো আমাখান লাগা মেম্বাৰ হবি নহবি আমাখান লাগা জেনারেল সেক্রেটারি যায় দে আৰু আমাখান খবৰ পা পিছতে আমাখান লাগা একজন পিছতে এনেকা যায় হলিবি আমাখান লাগা মেম্বাৰ হবি নহবি আমাখান তো যায় হলিবি আমাখান লাগা মেম্বাৰ হৈছে কইলে আমাখান কিমান তক ইউনিয়ন খান পৰা তো কিমান তক তাইখানকে মদত কৰিবলৈ বিচাৰে আছে তো আপোনাখান জানি আছে নহলিবি বিচাৰে আৰু আমাখান লাগা মেম্বাৰ হৈছে কইলে তো আৰু বি আগে যাব তো না এইটো কাৰণে আপোনাখানকে এইটো মই জানাই দিয়া আছে ইয়াতে আহাখানকে বেছি থ্যাঙ্কস দিয়া আছে থ্যাংক ইউ হলিবি কোন মানুহ আজি একদিন কাৰণে ছুটি লৈ কিনে আছে তাই কাৰণেতো একদম কথা ডাঙৰ দেই ইউনিয়নটো ইজ্জত আছে দেই মৰিলেবি পাচিলেবি কোনো তাই বি হিচাপ একটা মানুহ থাকিব দেই এইটো পৰা আমি খান মেম্বাৰ যোন কিমানজন আছে মেম্বাৰখন সব মজবুত কৰিবি দেই আমি হাত উঠাটো না মজবুত কোনে চালেতো আপুনি কাৰণে ড্ৰাইভাৰ আমি বি ড্ৰাইভাৰ হ'লে আপুনি আমি সব কাৰণে ফাইদা আছে দেই আপুনি খান একলা নহয় ইমান সব কাৰণে ফাইদা আছে নাহা খান কিবি সব এইটো খবৰ এইটো আমি এনেই জানাই দিবি কোনে কথা কৈ দিছে থেংক ইউ মানে সেকেন্ড আমি খান তো হলে তো রাস্তাতে বেড়ায় মন লা খানদান আপনি লা খানদান আমি লা খানদান তো রাস্তাতে আপনি লগতে আমি লগতে না বেড়াই তো মন গাড়ি अचानक কি দেবা घटना हो जाए एक्सीडेंट हो जाए इतो टाइम ते ड्राइवर के दिखे ड्राइवर के हेल्प करे रास्ताते खबर दिया बाजी ड्राइवर खान जे खबर दिया बाजी करे इतो कारणे आमी खान ड्राइवर खान किमान जन येते मेम्बर आइसे এই তো আমি ইটো জাতি আছে আমি ইটো জাতি আছে আমি ইটো মানুহ আছে আমি নাগা আমি মুছলিম ইটো ভাৱনা নাৰাখি দিবি কৈ কিনে আমি ইটো আপোনাক যে ৰিকুৱেষ্ট কৰি আছে মই খান ইউনিটি থাকিলেতো সব ষ্ট্ৰং হ'ব ইউনিটি নাথাকিলেতো ষ্ট্ৰং নাই ইটোহে আমি খান কোচিছ কৰি কিনে যাব গৈ কিনে আপোনাক যে জনাই দিয়া আছে থেংক ইউ ইউনিয়ন থাকিছে কইলেতো আপুনি বাবা আমাৰ থাকা নিচিনা আছে দেই কোটি হ'লে বি আমি খানতো খালি ডিমাপুৰ নহয় কিনা आसामते हबी मणिपुरते हबी मेघालय हबी यूपी बिहारते हले आमी खान सब कानेक्शन आसे मणिपुरते हले आसामते हले बिहारते हबी यूपीते हबी कोते हबी ऑल इंडिया आमी खान कानेक्ट करि किना अपना खान जे सल्व करिना करिबले आहिबो कइ किना इतु जना दियासे तागजिलि गम चजलाना ओ किकमे गाबेस न्यू मेंबर को गम चसस बेनि बानोंग गारबा यु गम चनो सल्वेस बेनि कच गबना बेजे गेश गबसागा जिलि गम चजलाना न्यू मेंबर को सस बेंगे अबला खिंजिनि खानि একটা না আমি নাচাও আনসল যে ওলাইছে দে
One second. এবারে উঠাইবা এবারে লাই দিলে Second. Sab bura manu. Computer আছে দে, computer. Let's try. চশমা খুলে রাখিবি চশমা দাও হইছে এ মাগুমা জলি দোলা দি এই তোকে আনসল চলাছে দেই আপনি লাগাও লালে না দিব পাইছে দে পাক্কা গরম গরম আছে এটা উঠাবি Line पर आके उठाबी. এইটোই পয়সা ওলাইছে পাইছে কোনবা পাইছে পাইছে আনসল আছে আনসল ওলাইছে দেই অঞ্চল পাইছে রাজ রাই Ras rai. রাজভাই Moi laga moi ticket kata wala paise. Ras. আচ্ছা দিবি আনসার Fourth prize. cancellation te ওলাইছে Fourth prize. Ato. Kan ke moram kore. এই মান সত্তু পাইছে দে থার্ড প্রেস তো থার্ড প্রাইজ আছে দেই এটা মোবাইল অঞ্চল সাদ্দাম সাদাম সাদ্দাম সাতাম Ami laga na ulag de. Kali moi laga na ulag. পাইছে দে ওয়াশিং মেশিন কিনা এইটো কোন ওয়াশিং মেশিন পাব চাব হয় এতিয়া সেকেন্ড প্রাইজ আছে আনসল মোরা আনসল নহা হৈছে কোনপা ওলাইছে আপনি ওলাইছে আব্দুর রহমান পূর্ণা বাজার আমি খান লগা এইটো লাষ্ট হাতি প্ৰায় ওয়াশিং মেশিন এটা ওয়াশিং মেশিন হয় হয় লটারি নম্বৰ আছে 0405 লাস্ট প্রাইস অলপ মিলাই দিব কই Press ball bro hilabi de. Girise girise. হিলাবি হিলাবি একটাই লইছে পয়সা দিয়া মই এতে গইছে এইটো পিছতে ফাইনাল করবে Itu tu na dekha. আনসল মামা Itu kanya na dekha ulo. আমি লোক ইয়াতে ডিমাপুৰ ট্ৰাক ড্ৰাইভাৰ ৱেলফেয়াৰ ইউনিয়ন লগা অফিচিয়েল খান আছে আৰু ইয়াতে মেম্বাৰ্ছ এক্সিকিউটিভছ খান বি আছে তাখান কি একটা দুটা আমি কোৱেশ্চন সুধিবলৈ আছে ফাৰ্ষ্ট অফ অল ইয়াতে আমি প্ৰেচিডেণ্ট লগত একটা কথা সুধিবলৈ আছে আপুনি খান ড্ৰাইভাৰ খান কাৰণে কি ৱেলফেয়াৰ খান কৰি দিবলৈ আছে তো আপুনি অলপ শৰ্ট পা কৈ দিব Thank you Ali Block. अपने टाइम फैलाइए ने इनिगा अमिखान ड्राइवर यूनियन ड्राइवर Dimapur डिस्ट्रिक्ट ट्रक ड्राइवर वेलफेयर ट्रेड यूनियन दे आइगिना
अपने लगा टाइम आमा खान की दिया गाने बिशी थैंक यू और आज आमा खान फैसला करानचिना पहिला तो आमा खान तो खाली ड्राइवर खान के एक्सीडेंट हुए किबा किबी घटना हुए ताते साय होले भी आज आमा खान इदु फैसला करा दो ड्राइवर एकता मुरिसे कोइले आमा खान 15,000 तो आमी खान इदु मदद करबो कइने तो एकता फैसला होइसे सेकेंड इदु ड्राइवर ला फैमिली माकी दूसरा दिन तो नसाबो होले भी कथा कथा ऑपरेशन होइसे सीरियस ऑपरेशन होइसे तो आमा खान ताते केस तो साइगेना आमा खान इदु यूनियन फालिब्रा साबो कइने तो भी एकता फैसला होइसे थर्ड तो आमा खान ड्राइवर खान लगा घर जला इदु खान दिया आमा खान मदद करबो कइने तो भी फैसला होइसे फोर्थ तो आमा खान ड्राइवर लगा बच्चा खान कुनबा मेट्रिक ते फोर्थ डिवीजन होइसे नले भी डिस्टिंक्शन पाइसे तो इनाम तो दिवो कइने तो फैसला करके আছে ইয়াতে ড্ৰাইভাৰ খান কাৰণে তাখান ৱেলফেয়াৰ বেছি দিয়া আছে বেছি ভাল কাম গান তাখান কৰি আছে ভাইচ প্ৰেচিডেণ্ট বি আছে তাই পৰা বি একটা দুটা কৈ দিব আপুনি ড্ৰাইভাৰ খান লগক কিবা ক'বলৈ মন আছে না নাই থ্যাংক ইউ আমি ড্রাইভার খান লগতে ক'বলৈ মন থাকাটো আমি খান তো পয়লা তোলে ইউনিয়ন নাথাকিনে বেছি দুখ পাই থাকে হলে বি আমি খান 2013 পৰা ইউনিয়ন ফর্ম কৰি কিনা হাতো আজি 10 ইয়ার্স হৈ গৈছে আমি খান ইনিকা ইউনিটি থাকিছে কইলে কত ফালে হলে বি আমাৰ খান তো একজনকে মদত বাজি কৰিব পাৰিব এটো নিমতে ড্রাইভার খান কত থাকিলে বি পয়লা ইউনিয়ন কে ভাবি কিনা এক্সিডেন্ট ঘটনা কি মানুহ লগতে হলে বি এক্সিডেন্ট হোৱা লগতে হলে বি কি হলে বি ইউনিয়ন লগত ইনফর্ম কৰিছে কলে ইউনিয়ন তো ইমিডিয়েটলি 24 আৱাৰ তো আমি খান তাই খান কে সলভ করব দোকানি ড্রাইভার খান কে আমি কবলি মন থাকা তো সব মানুহ ইউনিয়ন লগতে কনফার্ম কৰি কিনা ইউনিয়ন লগতে মিলি কিনা কাম কৰি কিনা যাইলে তাই নিজৰ হে লাভ আছে কৈ কিনা আমি এটো কথাই কৈ দিছে থ্যাংক ইউ আমি খান লগৰ সেক্ৰেটাৰি বি আছে তাই পৰা অলপ হিষ্ট্ৰি কৈ দিব আৰু কিলে স্টার্ট কৰিছে আৰু কিনিকা যায় আছে এটো তাই অলপ কৈ দিব আমি অলপ ইউনিয়ন লগা একটা স্টোরি একটা দুইটা কৈ দিবলৈ মন আমি খান ডিমাপুৰ ডিস্ট্রিক্ট ট্রাক ড্রাইভার ওয়েলফেয়ার ট্রেড ইউনিয়ন তো 2013 আগস্ট 23 পৰা আন্ডার লেবার ট্রেড ইউনিয়ন এক্ট রেজিস্ট্রেশন কৰি কিনা আছে এনেকা কৰি কিনা পয়লা জাতানতে মখান ড্রাইভার খান তো হলে তো বেশি দুখ পাই কিনা থাকিছে হলে বি ইটা তাককে 10 সাল ভিতৰতে আমি খান তো হলে তো ইউনিয়নতে ভাল কাম কৰি কিনা অফিস রানিং কৰি কিনা আহে আছে কৰি কিনা এটো জানাই দি আছে ইটো মখান ড্রাইভার মেম্বার কিমান জন আহা নাই কিমান জন আহিছে কোনবা তো ইলেকশন ডিউটি কাৰণে বি যাই কিনা আছে এটো কান তো আহিব পাৰা নাই হলে বি এটো খবৰটো তাই খান তাক পঞ্চি কিনা তাই খান বি এটো বুজিব দিব গৈ কিনা এটো জানাই দি আছে থ্যাংক ইউ ইমানেই ক'ব আমি আপুনি কিবা ক'বলৈ মন আছে থ্যাংক ইউ আপুনি টাইম দিয়াৰ কাৰণে মই কোৱাটো হ'লে আই কাৰ্ড কাৰণে মই এটা দুটা ক'বলৈ আছে আমাৰখনটো হ'লে আজি ইমান ডাঙৰ ফেচলা কৰি কিনে আছে প্ৰেচিডেণ্ট হ'লে বি অফিচ বিয়াৰ হ'লে বি এক্সিকিউটিভখন মিলাই কিনে হ'লে বি তাতেতো হ'লে আই কাৰ্ড নাবানা মানুহখনতো একবাৰ কোপাৰেশ্যন ভাল পৰা দি কিনি ইউনিয়নকে আগে কৰি দিব ক'লে তো আমিখন বেছি আৰু ষ্ট্ৰং কৰি কিনি ভাল কাম কৰিব পাৰিব কৈ কিনি আমিতো আমাৰখন লগা ড্ৰাইভাৰ ৱেলফেয়াৰ ট্ৰেড ইউনিয়নখনকে জনাই দিয়া আছে থ্যাংক ইউ ঠিক আছে থ্যাংক ইউ जो अपने ये तो मस्त एक लिखते यो अलि त सारो यहाँ ग्याप भयो भने মাছ কি আছে মটন স্পেশাল খাবলৈ আছে খুশি আছে নে নাই কমটি খাব না বেছি খাব ঠিক আছে স্পেশাল পকাই না আছে দে ঠিক পৰা খাব দে সব বাজে দে কেনেকা আছে ভাতটো ভালো আছে ঠিক আছে টেস্ট ভালো আছে না বেশি খাবি দে ভাল আছে না বিয়া আছো ভাল আছে ভাল হৈছে আপুনি তো খাইছে ঠিক পুৰা খাইছে আচ্ছা ও কেনেকা আছে মিঠা একদম ভালো ভাল না হয় হয় বেশি খাবি বেশি খাবি দে হ্যাঁ ঠিক পৰা খাবি গাড়ী ডাঙৰ চলাবলৈ চলা আৰু হ্যাঁ ঠিক পৰা খাবি
টিভি খাই আছে দুইজন ভাল বা খাবি কিনে খাই আছে ভাল বা খাই আছে একদম মিঠা আছে আচ্ছা আচ্ছা ঠিক পৰা দবাই হ্যাঁ ঠিক পৰা খাব পেট ফুল দবাই দিবি হ্যাঁ আচ্ছা আচ্ছা মিঠা পৰা খাই আছে মিঠা পৰা না হয় হয় মাছ মটন পুৰা সালাদ পুৰা সব আছে ঠিক আছে ভাত ভাল আছে না বিয়া আছে ভাল না ঠিক আছে একদম জাস্ট প্রকাশ আছে মেন কোডে আছে হাড্ডি भी খাই আছে হাড্ডি সব মানুহ খাই আছে পুৰা দবাই আছে পুৰা দবাই দি আছে পুৰা খাই আছে